冇佢啦。冇啦，我唔除啊。啊，快啲除啦！我吓亲你啊！除啊！我真系唔想除咧。真系唔除啊嘛！唔除，唔除算啦。唔好，我除除除，冇错。我。做出烂成咁，你都唔补啊？小红姑娘，仲有两日你就要走噶咯，你打算去边啊？呢几日我已经谂通晒啦，唯有认命咯。我都系翻去养父嗰度，你中意点就点。冇，我可以让你，我得噶，只要你唔嫌弃我就得噶啦。我唔想连累你啊！听讲我哋呢度有一个师傅，就因为中意咗一个女人，都俾人混住发生祸事。你系嗰面的师叔啊？我唔同佢噶，我系大法修行，我随时都可以还俗噶。佢系少林掌门继承啊，而且佢中意咗魔教中嘅女人，简直系犯咗天条啊！你唔想安慰我？我知道你哋呢度，如果中咗凡心，唯一嘅处罚就死。唔系啊！我知道佢冇死到啊！而家佢仲搵喺后生嘅山洞里边，每日都系我送饭俾佢食啫。而且佢仲食得肥猪仔过我，唔想一阵带你去睇下。我信，但系我养父随时会嚟带我走噶。佢要你几钱啊？我去搵俾佢啊！你买唔起。几钱啊？十万。好，我想办法，你等我。
来你一早就知道。你最大的错难就是要嫁给我徒弟。这个世上只有两种人是这样做，一种就是盲人，另外一种就是居心不良。你这么靓啊，肯定不是盲的。你虽然老，但是都几心水晶啊。魔教杀到红莲翁，好嘢啊！咁都俾你认到。阿弥陀佛，少林同魔教嘅恩恩怨怨，就由得佢随风飘去啦。当年我哋小姐同面的士打生情，因为乱喺度打棍，如果小姐跳咗去原来，面的士手借偷心，好在小姐认得该主，今日要佢哋有手，就当佢唔走，就要个代价。个个都知道。达摩的另一种绝学睇水经是落在少林掌门的右手臂的，面壁曾经是我们少林掌门的继承人，你要他的右手莫非是贪图少林的绝学？不过我识面壁一早就死了。哼，死和尚，我不信捉了你，你这早就不出现。哼，打我你呢度就系先生，小红，小红，我搵够钱翻嚟啦，小红，系小红，够钱啦，小红，够晒钱啦，日出东方，瞓得好爽，边个神咗流流喺度嘈住晒啊？点解师傅今日冇叫我哋起身嘅？就系、是，小红，小红，够钱啦，小红。小红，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 小红唔见咗啊！师傅都唔见咗啊！系唔好乱讲嘢啦你。